ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އިވިނިވި ބަހަބަރު ޕްރޮގްރާމަށް މަރުޙަބާ. މިވަގުތުގެ މެދުގަމުގެ ބަހަބަރު ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ ޒަބީން އިތުރު ޒޫޒެން ތެލާފުށިން އަޅުގަނޑު އަވަސްހިނި. އަޅުގަނޑު ފިނިހަކި. އަދި އަޅުގަނޑު ބީރޭ. ބީރޭ ނިކަން ހަބަރުތަކުގެ ސުރުހީތައް ކިޔާލަބަލަ. ފުރަތަމަ ސުރުހީ. ފިނިހަކި މަޑުކުރޭ. ތިވަރުން ދަންޏާ އިރުއޮއްސި ދެބައިދަންވާއިރު ވެސް ތިކަމެއް ނުވާނެ. މި ދަންނަވާލަނީ ހަބަރުތަކުގެ ސުރުހީތައް. ބޮޑުބޭބެއާ ކޮއްކޮގެ އެއްމާބަނޑު ދެކުދިން އޮޅިއްޖެ. ދަރިފުޅު މަންމަ މަޝްހޫރު ކުރަން މަންމަ ބަދަލުކޮށްފި. ހަބަރުތަކުގެ ތަފްސީލާއެކު ކުޑަ ވަގުތުކޮޅެއްގަ ބައްދަލުކޮށްލަން. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. މާ ފަސޭހަވާނެޔޭ، ރޫތައް ފިލާނެޔޭ، ނާށި އިސްތިރި ބޭނުން ކޮށްލުމުން. ލާ، ލާ، ލަ، ލަ، ލާ، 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 ލަ، ލަ، ލާ، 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 ބޭނުން ކޮށްލުމުން. މާ ފަސޭހަވާނެ، ރޫތައް ފިލާނެ، ނާށި އިސްތިރި ބޭނުން ކޮށްލުމުން. އޭ އާދަނާ، ހާދަ ފޯރީގަ ކޮށްލައިގެން ތިއުޅެނީ؟ އަނެއްކާ ކިހިނެއްވީ؟ ތިކިޔާ ލަވަވެސް އިވޭ ތިޔޮށް ރަށްވެހި މަގާ ހިސާބަށް. މިއުޅެނީ މާ މޮޅު އިސްތިރިއެއް ލިބިގެންނޭ. އިނގޭތަ؟ މީ މާ މޮޅު އެއްޗެއް. ހިތަށް އަރުވާލީ ރޫތައް ފިލީ. ނޭނގެ ތި މޫނުގަ ތިހިރި ރޫތައް ވެސް މިހާރު ނުފިލާނެ ކަމެއް. އެހެންތަ؟ ތި ކޮންތާކުން ގަތީ؟ ވަރަށް ފަސޭހަވާނެ. ހަމައެކަނި ތޮޅިމޫސައަށް ޝިޕިން ކޮށްލަން ޖެހޭނީ. އާ، ހިނގާބަލަ އަވަހަށް ޝިޕިން ކޮށްލަން ދާން. ހަބަރުތަކުގެ މަރުހަބާ. ބޮޑުބޭބެއާ ކޮއްކޮގެ އެއްމާބަނޑު ދެކުދިން އޮޅިއްޖެ. ހަބަރުގެ ތަފްސީލު ބައްލަވާލައްވާ. ހަބާ ދަޅުފުށިން އަޅުގަނޑު ބްލާ ބްލާ މި ބައްދަލު ކޮށްލީ މިއަދު ފަތިހުގެ ވަގުތެއްގަ ހިނގާދިޔަ ކޯޅުންގަނޑެއް ހިއްސާ ކޮށްލުމަށް. ބައްލަވާލައްވާ. އިންކީ ޕިންކީ، އަނެއްފަހަރު ސައިދޯ؟ ބަލާބަލަ ތަކެތީގެ އަގު ބޮޑުވާލެއް. އެއްވައްތަރު މޫނެއްގެ ދެމީހުންނަށްވިއްޔަ އެއްޗިހި ގަންނަން މި ޖެހެނީ. އޭ ތިއެއްނޫނޭ. ދެކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަހަރެންގެ ހާލު ރަނގަޅު، އޭނަގެ ގޮތެއް ނޭނގެ. ތި ދެމީހުންނަށް އަޅެ ވަކިން ވާހަކަ ނުދެއްކެނީތަ؟ އަހަރެންނަށް ވާހަކަ ދެއްކޭ، އޭނަގެ ގޮތެއް ނޭނގެ. ތި ދެމީހުން ކީއްކޮށްތަ ތިއައީ؟ އަހަރެންގެ ވަގުތު ބޭކާރު ކުރަންތަ؟ ނޫނީ ތިމީހުންނާއެކު ސަޅި ބައިސާ ކަނޑަންވީތަ؟ އަހަރެންނަށް ކެނޑިދާނެ، އޭނަގެ ގޮތެއް ނޭނގެ. ބުނަން، އަހަރެންގެ ސިކުނޑި އިތުރަށް ގޮއްވަން ނޫޅޭ. އަހަރެން ލޭމައްޗަށް ހިނގައިދާނެ. ކީއްކޮށްތަ ތި އައީ؟ އަހަރެން މިއައީ ބޮޑުބޭބެ ހޯދަން، އޭނަގެ ގޮތެއް ނޭނގެ. މަޑުކުރޭ. އަންނާނަން ކުޅެއް ޖަހާލަ. ބޮޑުބޭބެ؟ އަހަރެން ކިހިނެއް ތިދެމީހުންގެ ބޮޑުބޭބެއަށްވީ؟ މީ ބޮޑުބޭބެގެ ކޮއްކޮ ޑޮންކީގެ އެއްމާބަނޑު ދެކުދިން. އޭނަގެ ގޮތެއް ނޭނގެ. އަހަރެންގެ ޑޮންކީ މިހާރު ދެކުދިން ވެސް ވީތަ؟ މީ އަނެއްކާ ކޮންކަހަލަ ބިރުވެރި ކަމެއްބާ؟ މީ ދޯ މި ވާގޮތަކީ. ބީރޭ، ކިޔާބަލަ. އަނެއްކާވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު މި ބައްދަލުކޮށްލީ ހަބަރުތަކުގެ ތަފްސީލާ. ދަރިފުޅުގެ މަންމަ މަޝްހޫރު. ފިނި ހަކީ، ތި ތަންކޮޅެއް ދޫ އަވަސްކޮށްބަލަ. ގިނަގިނައިން ދިވެހި އެއްޗެހި ކިޔާބަލަ. ބޯ ހަލާކު. ދަރިފުޅު މަންމަ މަޝްހޫރު ކުރަން މަންމަ ބަދަލުކޮށްފި. ރާހާ ޗަކަންދޫފުށިން. އަޅުގަނޑު ރޮއެހޭ މި ބައްދަލުކޮށްލީ ދާދި ދެންމެއަކު ޕުލޫޓޯގައި ހިނގާދިޔަ ހާދިސާއަކާ ގުޅިގެން. މި މައްސަލަ އަދިވެސް ދަނީ ފޮރެންސިކް ވަންސްއިން ތަހުގީގު ކުރަމުން. ބައްލަވާލައްވާ. ދަރިފުޅާ ޗަންދޫ، ރީތިކޮށް ހުރެބަލަ. އެއޮއް ގަޑި ޖެހެނީއޭ. ދެން ތެދުވޭ. ދެން ދޭ. ހާދަ ކަރުހިއްކައިގަނެއްޖެ މިތަނަށް ވަދެލަން. ވާއު، ސޯ ބިއުޓިފުލް. މަންމީ، މަންމީ، މިއޮއްހާ ދުވަހު ކޮންތާކުތަ އުޅެނީ؟ ބަލާބަލަ އަހަރެންނަށް ވެފަހުރި ގޮތް. އޭއް، ތީނަގެ މަންމަ ވައްތަރީ ކޮން ގޮތަކުން؟ މިއަކީ މިތާ ކައިރީގަ އޮންނަ ޖުޕިޓާގެ އެންމެ މޮޅު ފިލްމު ކުޅުންތެރިޔާ ހޮޓް މާޝްމެލޯ. މަޑުކުރޭ، މަޑުކުރޭ، އަހަރެން ދައްކާނަން. އޭ އެންމެން ބަލާބަލަ، މީ އަހަރެންގެ މަންމަ. ބަލާބަލަ، ބަލާބަލަ. އޭ ބަލަ، އެހުރީ އަހަރެން. ދައްކަބަލަ މަށަށް ތީތި. މީނީ ޗަންދު، އެކަމަކު މީ ދޮގެއް. ތި ފޮޓޯގަނޑު ދޮގުވެދާނެ، އަހަރެން ދޮގުވެދާނެ، އެކަމް އަހަރެން ގައިގަ ހިނގާ ލޭ ދޮގެއް ނުވާނެ. ޗަންދު ގައިގަ ހުންނަނީ ކޮން ވައްތަރު ލެއެއްތަ؟ އަހަރެން ގައިގަ ހުންނަނީ އަލަނާސި ލޭ. އޭ މަޑުކޮށްބަލަ. އަހަންނަށް އެނގިއްޖެ މި ވެފައިން ގޮތް. މީނީ ހޮޓް މާޝްމެލޯގެ މޫނު ހިއްޕާފަ. އޯ ނޯ! މިފަހަރު މި ބުލްޓޭގެ ދަރިފުޅު ދުލެއް ނުކުރާނެ. ތިއެއް ނޫންތަ ބުލްޓޭގެ ދަރިފުޅަކީ؟ އަހަރެން ކުޑައިރުންސުރެއްވެސް މަންމަ ގޮތަށް ދެކުނީ ހަމަ އެކަނި ހޮޓް މާޝްމެލޯ. އަޅެ އެންމެ ފަހަރަކުވެސް ދަރިފުޅޭ ކިޔާ ގޮވާލަބަލަ. ނޫނީ ތީ އަހަރެންގެ ދަރިފުޅޭ ބުނެބަލަ. އަހަރެންގެ ލޯބި ބިސްފޮޅި ދަރިފުޅާ. މާ ކަލާކޯ، އަނެއްކާ މި ކޮންކަހަލަ ކަމެއްބާ؟ އަހަރެން މި ދަނީ މިތަނުން. މާ ކަލާކޯ މަގޭ ދަރިފުޅު. ތީ އަހަރެންގެ މަންމައެއް ނޫން. ދަރިފުޅާ. މި ހިނގާދިޔަ ހާދިސާ އަދިވެސް ތަހުގީގުކޮށް ނުނިމޭކަމަށް ފޮރެންސިކް ވަންސްއިން ބުނެފައިވޭ. ތިބޭފުޅުން މައްސަލާގެ ހައްލު ހޯދާލާ. ވައްސަލާމް އަލައިކުމް. ބަހަބަރު ޓީވީން އަޅުގަނޑު ރޮއެހޭ. ވަން، ޓޫ، ތްރީ، އެކްޝަން. ހާދަ ހެވި ދިއްލިފަ ތިހުރީ ކިހިނެއްވީ؟ މިއޮއް ބާރު އަވީގަ ދަތްދައްކަމުން ދަޅައަޅުވަނީތީ ކިހިނެއްވީ؟ އޭ، އެނގޭތަ؟ މީ އަހަރެން އައްޕަ މާލެ ދަތުރު ކުރަން ގޮސް ގެނަ ބޭހެއްގެ މޮޅުކަން. 4 މަސްދުވަހު ނޫނގުޅަ ހުރި ކޮބަޑި ދަތްތައްވިއްޔާ މިހިރީ ހުދުވެފަ. އޭ، ތި ކިޔަނީ ކޮން ބޭހެއްގެ ވާހަކައެއްތަ؟ މީ މާލެ އާޓިފިޝަލް ބީޗުން ނަގާ، ރަސްފަންނު ބީޗުން ދޮވެފަ ހުރި ދޮންވެލި. އޭ، ތަގޭ އައްޕަ ކާރި ބުނެބަލަ އަހަރެމެންނަށް ވެސް ތީގަ ބޭސްކޮޅެއް ގެނެސްދޭށޭ. ދެމީހުން މި ނަންބަރަށް ގުޅާލީމަ ލިބޭނެ. 3 ވަތަނިޔާ، 2 ދިރާގު، ފަހަތަށް ދެބޮޅު. އަވަހަށް އޯޑަރު ކޮށްލާ. މީ ވަރަށް ޑިމާންޑު ބޮޑު ބޭހެއް. ހިނގާ އަވަހަށް އޯޑަރު ކޮށްލަން ދާން. މިހާ ހިސާބުން އިވިނިވި ޓީވީން ގެނެސްދިން ބަހަބަރު ޕްރޮގްރާމް ނިމުނީ. ވައްސަލާމް އަލައިކުމް.